Hallelujah. Hallelujah. This is right time to listen word of God. ఇది సరైన సమయము దేవుని వాక్యమును వినడానికి. Are you ready? మీరు సిద్ధంగా ఉన్నారా? Are you ready? మీరు సిద్ధంగా ఉన్నారా? Are you ready? మీరు సిద్ధంగా ఉన్నారా? Tell your neighbor, are you ready to listen word of God? మీ పక్కన ఉన్న వాళ్ళకి చెప్పండి, మీరు సిద్ధంగా ఉన్నారా దేవుని వాక్యం వినడానికి? Ask your neighbor, are you ready to listen word of God? మీరు పక్కన ఉన్న వాళ్ళని అడగండి, మీరు సిద్ధంగా ఉన్నారా దేవుని వాక్యం వినడానికి? Say hello, hi. పక్కన ఉన్న వాళ్ళకి చెప్పండి హాయ్ అని. హాయ్. Oh, you are very good. You are good people. మీరు చాలా మంచి వాళ్ళు. ఆమేన్. I'm sensing today when I worship God, I sense heavy anointing. ఈ రోజు నేను దేవుని ఆరాధిస్తున్నప్పుడు దేవుని యొక్క మహాశక్తిని నేను అనుభవించాను. With the same anointing, I'm going to share a word of God. అదే ఒక anointing తో, అదే ఒక అభిషేకముతో నేను మీకు వాక్యాన్ని పంచుతాను. When anointing comes upon you, ఎప్పుడైతే దేవుని అభిషేకం మీ మీదకి వచ్చినప్పుడు, when anointing comes upon you, ఎప్పుడు మీ మీదకి దేవుని అభిషేకం వస్తుంది? when you worship God. ఎప్పుడైతే నువ్వు దేవుని When ఆరాధిస్తావో, you worship God, then anointing comes upon you. ఎప్పుడైతే నువ్వు దేవుని ఆరాధిస్తావో అప్పుడు దేవుని అభిషేకం నీ మీదకి వస్తుంది. Hallelujah. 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 David did same thing. When David worshiped God, anointing came upon him. దావీదు కూడా ఆరాధించినప్పుడు ఆయన అభిషేకము ఆయన మీదకి వచ్చింది. How David worshiped God? ఎలాగ దావీదు దేవుని ఆరాధించాడు? His wholehearted. అతను పూర్ణ హృదయంతో దేవుని ఆరాధించాడు. Bible says that our God is spirit. Those who worship him must worship with spirit and truth. మన దేవుడు ఆత్మ ఉన్నాడు, ఆత్మతోను సత్యముతోను ఆరాధించండి అని బైబిల్ చెప్తున్నది. Hallelujah. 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 Are you worship God with spirit and truth? మనం కూడా దేవునితో ఆత్మతోను సత్యముతోను ఆరాధిస్తున్నామా? Oh, Rika, so pravish. Turn your Bible. Turn your Bible, Psalm 27. కీర్తనలు 27వ అధ్యాయము. Turn your Bible. Show me your Bible first. మీ యొక్క పరిశుద్ధ గ్రంథమును నాకు చూపించండి. Okay, if you have Bible, just turn your Bible, Psalm 27 and verse 4. మీ దగ్గర బైబిల్ ఉన్నట్లయితే కీర్తనలు 27:4వ వచనం చదవండి. Here David asked one thing to God. దావీదు ఇక్కడ దేవుణ్ణి ఒకటి అడుగుతున్నాడు. What he asked? Just read Psalm 27 verse 4. ఏది అడుగుతున్నాడంటే కీర్తనలు 27:4వ వచనం చదవండి. I have asked one thing from the Lord. It is what I desire, to dwell in the house of the Lord all the days of my life, gazing on the beauty of the Lord and seeking him in his temple. యెహోవా యందు ఒక వరము అడిగితిని, దానిని నేను వెదుకుచున్నాను. యెహోవా ప్రసన్నతను చూచుటకును ఆయన ఆలయములో ధ్యానించుటకును నా జీవమంతయు నేను యెహోవా మందిరములో నివాసము కోరుచున్నాను. Hallelujah. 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 What David's desire here? దావీదు ఇక్కడ ఏమి ఆశపడుతున్నాడు? What David asked God? దావీదు ఏమి అడిగాడు దేవుణ్ణి? Oh God, I want to dwell in your temple. దేవా నీ మందిరంలో నాకు ధన్యత, నేను నీ సన్నిధిలో ఉండాలని కోరుచున్నాను. నేను నీ సన్నిధిలో ఉండాలని కోరుచున్నాను. David desire is to dwells in presence of God. దావీదు యొక్క కోరిక దేవుని సన్నిధిలో ఉండాలని. That desire, sure, because of desire he worship God. అతని యొక్క కోరిక వలన ఆయన దేవుని ఆరాధించాడు. When you have desire, you will receive anointing of God. ఎప్పుడైతే నీకు కోరిక ఉంటుందో అప్పుడు మీ యొక్క దేవుని యొక్క అభిషేకం మీదకి వస్తుంది. When you have anointing, you will receive power. ఎప్పుడైతే దేవుని అభిషేకం మీ మీద ఉంటుందో దేవుని శక్తిని మీరు పొందుకుంటారు. When he worship, oh Lord, you are my savior, you are my redeemer. దేవా నీవు నా కాపరివి, నా రక్షకుడు అని నువ్వు చెప్పినప్పుడు నీవు అభిషేకం పొందుకుంటావు. Oh, hallelujah. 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 Turn your Bible, Psalm 23. కీర్తనలు 23వ అధ్యాయం తెరవండి. Verse 1. 1వ వచనము.
Psalm 23 verse 1. The Lord is my shepherd, there is nothing I lack. కీర్తనలు 23:1 యెహోవా నా కాపరి నాకు లేమి కలుగదు. What David says here, దావీదు ఇక్కడ ఏం చెప్తున్నాడు? The Lord is my shepherd, I shall not want. యెహోవా నా కాపరి నాకు లేమి కలుగదు. What is mean by shepherd? కాపరి అంటే ఏమి? Though he is time of shepherd, he knows how he takes care of sheep. ఎప్పుడైతే దావీదు గొర్రెల కాపరిగా ఉన్నాడో అతనికి తెలుసు గొర్రెలను ఎలాగా కాపాడాలని. Or sheep knows the needs of shepherd knows the needs of sheep. కాపరికి తెలుసు గొర్రెలకు ఏమి అవసరం ఉన్నదో అని. What kind of need you have if you make Lord as a shepherd, your God will meet your needs. నీకు ఏదైతే అవసరం ఉన్నదో అది దేవునికి చెప్తే అది దేవుడు ఖచ్చితంగా మీ పట్ల కార్యం చేస్తాడు. Is God your shepherd? దేవుడు నీ కాపరి అయి ఉన్నాడా? Is God your shepherd? దేవుడు నీ కాపరి అయి ఉన్నాడా? So you will not lack, you will not have lack. అయితే మీకు కొదువ ఏమీ ఉండదు. Read second verse. రెండవ వచనం చదవండి. He lets me lay down in green patches, he leads me beside quiet waters. పచ్చిక గల చోట్లను ఆయన నన్ను పరుండ చేయుచున్నాడు, శాంతికరమైన జలముల యొద్ద నన్ను నడిపించుచున్నాడు. Shepherd knows sheep's hungry. కాపరికి తెలుసు గొర్రెలు ఆకలిగొని ఉన్నవి అని. The shepherd leads the sheep to the green patches. కాపరి గొర్రెలను గడ్డివాములోకి తీసుకొని వెళ్ళాడు. Green patches. పచ్చిక గల చోట్ల. Hallelujah. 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 If you make a Lord to as your shepherd, God will meet your needs. నీవు కానీ ఎప్పుడైతే నీవు దేవుణ్ణి నీ కాపరిగా ఉంచుకుంటావో ఆ దేవుడు నీ యొక్క కోరికలను తీరుస్తాడు. Hallelujah. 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 Kaso pravisya rakarasu mandriya rahasi krashara barusikia mahundara hasi. Oh, hallelujah, hallelujah. Most of the people says that I have money, I have job, I have this and that. చాలా మంది చెప్తుంటారు నాకు డబ్బు ఉన్నది, ఉద్యోగం ఉన్నది, ఇది అది ఉన్నది అని. Once it's over, they're nothing. కానీ అది ఒకసారిగా అయిపోయినాక వాళ్ళు ఏమీ లేదు, వాళ్ళ దగ్గర ఏమీ ఉండదు. If you make Lord as your shepherd, you will not lack. నీవు కానీ దేవుని కాపరిగా నువ్వు ఉంచుకున్నట్లయితే నీకు ఏమీ కొదువ ఉండదు. When you make Lord as your shepherd, if you are in loss, nothing will harm you. నీవు కానీ దేవుని కాపరిగా నువ్వు ఉంచుకున్నట్లయితే నీకు ఏమీ కొదువ ఉండదు. Oh, God will give you a job. దేవుడు నీకు ఉద్యోగం ఇస్తాడు. God will do your marriage. దేవుడు నీకు వివాహం చేస్తాడు. God will take care of every need of you. నీకు జీవితంలో ప్రతి ఒక్కటి దేవుడు నీ కోసం ఉంటాడు. When it will happen? ఎప్పుడు జరుగుతున్నది? When you make Lord as your shepherd, he will takes care of you. ఎప్పుడైతే నువ్వు ఆయన నిన్ను కాపరిగా ఉంచుకుంటావో అప్పుడు నీకు జరుగుతున్నది. Oh, David wrote 150 psalms. దావీదు 105 కీర్తనలు రాశాడు. 150 కీర్తనలు రాశాడు. Out of 150 he wrote 75 psalms. 150 తర్వాత ఈ 75 కీర్తనలు రాశాడు. You know what he wrote in psalms? కీర్తనల్లో దావీదు ఏం రాశాడో మీకు తెలుసా? Oh, he wrote how to worship God. దేవుణ్ణి ఎలాగ ఆరాధించాలో దావీదు అక్కడ రాశాడు. He knows how to worship God. దావీదుకు తెలుసు ఎలాగ దేవుణ్ణి ఆరాధించాలో. He knows how to worship with all hearted. పూర్ణ హృదయంతో దేవుణ్ణి ఎలాగ ఆరాధించాలో దావీదుకు తెలుసు. Hallelujah. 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 David worshiped God when he was small, and David worshiped God when he was old. దావీదు చిన్ననాటి నుంచి అతను మృతి పొందేంత వరకు దేవుని ఆరాధించాడు. Hallelujah. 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 There is one song in Hindi. హిందీలో ఒక పాట ఉన్నది. స్తుతి ఆరాధన ఉపర్ చాతే హై.
స్తుతులు యేసు ప్రభు దగ్గరికి వెళ్తాయి. आशीष लेकर नीचे आते हैं. ఆశీర్వాదములు కిందికి వస్తాయి. When blessings comes down, ఎప్పుడైతే ఆశీర్వాదములు కిందికి వచ్చినప్పుడు, when worship God, when you praise God, the blessings will come down. ఎప్పుడైతే నువ్వు ఆరాధించి స్తుతిస్తావో అప్పుడు ఆశీర్వాదములు నీ మీదకి వస్తాయి. If you want to receive your blessings, నీవు నీ ఆశీర్వాదములు పొందుకోవాలనుకుంటే you should worship God with all hearted. నీ యొక్క పూర్ణ హృదయంతో నీ పూర్ణ సత్యముతో దేవుని ఆరాధించాలి. Hallelujah. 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 I know many are people when during worship time they'll watch their mobiles. కానీ నాకు తెలుసు చాలా మంది ఆరాధన చేస్తున్నప్పుడు వాళ్ళ యొక్క సెల్లులు చూసుకుంటారు. They'll start to chit chat in WhatsApp. వాళ్ళు చాటింగ్ చేస్తూ అంటారు. Instead of worship God, they'll chatting with others. కానీ దేవుని ఆరాధించే బదులు వాళ్ళు ఇతరులతో చాట్ చేస్తూ ఉంటారు. They don't know the value of praise and worship. స్తుతి ఆరాధన యొక్క వాళ్ళ స్తుతి ఆరాధన ఎలాగుంటుందో వాళ్ళకి తెలీదు. That's why they are in they are in loss. అందుకే వాళ్ళు లాస్ లో ఉంటారు. If you know the value of worship, నీకు ఆరాధించే యొక్క వాల్యూ తెలిస్తే you will worship God. నువ్వు దేవుని ఆరాధిస్తావు. Hallelujah. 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 David worshiped God wholeheartedly. దావీదు పూర్ణ హృదయంతో దేవుని ఆరాధించాడు. That's why God made him a king. అందుకే దావీదుని దేవుడు రాజుగా చేశాడు. If you want to be in a higher position, worship God. నీవు గొప్ప స్థాయిలో ఉండాలనుకుంటే దేవుని ఆరాధించు. Most of the people just simply sitting in the presence of God, they won't worship God. దేవుని సన్నిధిలో చాలా మంది ఊరికే అట్లా కూర్చుంటారు, దేవుని ఆరాధించరు. Then they are questioning God, why God is not blessing me. కానీ దేవుని అడుగు ప్రశ్న వేస్తుంటాడు, దేవా నన్ను ఎందుకు దీవించలేదు అని. Oh, why God is not caring me. దేవుడు నన్ను ఎందుకు పట్టించుకోవడం లేదు అని. God is loving me or not. దేవుడు నన్ను ప్రేమిస్తున్నాడా లేదా అని. Not worthy to receive God's blessing. నేను యోగ్యుని కాదా దేవుని దీవెనలు పొందుకోవడానికి. This is the way asking God, or this is the way many are asking God. ఇలా ఈ విధముగానే చాలా మంది దేవుని ఇట్లా I అడుగుతున్నారు. ask you one question. నేను మీకు ఒక ప్రశ్న వేస్తున్నాను. Are you worship God with wholeheartedly? మీరు పూర్ణ హృదయంతో మీరు దేవుని ఆరాధిస్తున్నారు. If you want to be in a higher position, నీవు గొప్ప స్థాయిలో you know ఉండాలనుకుంటున్నావా? the secret of your higher position. నీకు ఒక రహస్యం తెలుసా దేవుని ఆరాధించడంలో? You know the secret of to get higher position. నీకు రహస్యం తెలుసా గొప్పవాడిగా ఎలాగ కావాలో? Worship God. దేవుని ఆరాధించు. Worship God. దేవుని ఆరాధించు. If you worship God, you will be please God. నీవు దేవుని ఆరాధిస్తే ఆయన ఆనందిస్తాడు. I give you one example. ఇంకొక ఉదాహరణకి, if you take father and son, if the son did good things, how father will feel? ఒక తండ్రిని కుమారుని తీసుకోండి. మంచి పనులు చేస్తే తండ్రి ఏ విధంగా సంతోషిస్తాడు. If you please your father will give you what you need. నీ తండ్రిని కానీ సంతోషపెట్టినప్పుడు తండ్రి నీకు ఏం కావాలో ఇస్తాడు. Hallelujah. Hallelujah. The same way we please God with our praise and worship. ఆ విధముగానే మనము దేవుని ఆరాధనలో సంతోషపెట్టాలి. When father feels happy, he gives you what you want. దేవుడు కానీ సంతోషపరిస్తే నీకు ఏమి కావాలో అది నీకు ఇస్తాడు. He will fulfill your desire. నీ ప్రతి ఒక్కటి నీ అవసరతలు ప్రతి ఒక్కటి తీరుస్తాడు. Most of the people have many desires. చాలా మందికి చాలా కోరికలు ఉంటాయి. But they don't know how to please God. కానీ దేవుని ఎలాగ సంతోషపరచాలో they don't know how to receive God's blessing. వాళ్ళకి దేవుని యొక్క ఆశీర్వాదాన్ని ఎలా పొందుకోవాలో తెలియదు. They don't know how to please God. వారికి దేవుని ఎలాగ సంతోషపెట్టాలో తెలియదు. If you please God, you will receive God's blessing. దేవుని నిన్ను సంతోషపెడితే నువ్వు దేవుని ఆశీర్వాదాలను పొందుకుంటావు. If you spend in the presence of God with your mobile, you will be in loss. దేవుని యొక్క సన్నిధిలో మీ యొక్క సెల్ ఫోన్ కానీ చూసుకున్నప్పుడు మీరు నష్టంలోనే వెళ్తారు. Most of the people don't know how to worship God. చాలా మందికి తెలియదు దేవుని ఎలాగ ఆరాధించాలో. Give me a moment. Rikaso pravijiara sukha manduria si pravijiara krusu. Ridara sukha manduri shikyandaras. One day while we worshiping, one man is opening his mobile and chit chatting. ఒక రోజు మేము ఆరాధిస్తున్నప్పుడు దేవుని సన్నిధిలో మేము
ఆరాధిస్తున్నప్పుడు ఒక అతను మొబైల్లో చిట్ చాట్ చేసుకుంటున్నాడు. When I sense in my spirit, he is fully demonized person. కానీ నేను ఎప్పుడైతే నా ఆత్మలోకంలో చూసినప్పుడు అతను పూర్తిగా దురాత్మలు కలిగి ఉన్నాడు. After our service, he asked me why am I not getting any God's blessings. సంఘం అంతా అయిపోయినాక అతను నా దగ్గరకు వచ్చి అడిగాడు, ఎందుకు నేను దేవుని ఆశీర్వాదాలను పొందుకోవడం లేదు అని. What did you do while worshiping in the presence of God? అప్పుడు నేను ఆరాధిస్తున్నప్పుడు నువ్వు ఏం చేస్తున్నావు అని. Yes, I'm also worship with you. నేను కూడా నీతో ఆరాధిస్తున్నాను. I said him, no, you are chit chatting with mobile. లేదు, నువ్వు మొబైల్లో చిట్ చాట్ చేస్తున్నావని చెప్పాను. In my spirit you are fully demonized. నేను నా ఆత్మలోకంలో చూస్తున్నాను, నువ్వు దురాత్మలు కలిగి ఉన్నావు అని. If you are spent with your mobile in church, how you will receive your blessings? నీవు నీ సంఘంలో కానీ నువ్వు నీ మొబైల్తో స్పెండ్ చేస్తే దేవుని సన్నిధిని నువ్వు ఎలా పొందుకుంటావు? Keep away your mobiles when you praise God. నీ యొక్క మొబైల్ ని పక్కన పెట్టండి ఎప్పుడైతే నువ్వు దేవుని ఆరాధిస్తున్నప్పుడు. It's better to switch off your mobile. నీ యొక్క మొబైల్ ని స్విచ్ ఆఫ్ చేయండి. Mobile is not your God. నీ యొక్క మొబైల్ నీ దేవుడు కాదు. God said, I am your God. దేవుడు చెప్పాడు, నేను నీ దేవుడనై ఉన్నాను. I am your God. నేను నీ దేవుడను. You are my people. నీవు నా ప్రజలవు. I know who you are. నీవు ఎవరో నాకు తెలుసు. You know who am I. నీవు ఎవరో నాకు తెలుసు. I am the Lord. నేను దేవుడను. Who created the entire universe. ఈ ప్రపంచాన్ని ఎవరు సృష్టించాడు? He is a greater God. ఆయన గొప్ప దేవుడు. He is a great God. ఆయన గొప్ప దేవుడు. We have such God who created the entire universe. మనము ఆరాధించే దేవుడు ప్రపంచాన్ని సృష్టించినాడు. Oh, such a great God we have. అంత గొప్ప దేవుడు మనం కలిగి ఉన్నాము. When we have such a great God, how much you must worship God. అంత గొప్ప దేవుడు మనం కలిగి ఉన్నప్పుడు నువ్వు ఎలాగ ఆరాధించాలి దేవుణ్ణి? Hallelujah. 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 If you are a good worshipper, you will become a great person. నువ్వు గొప్ప ఆరాధకుడవైతే నువ్వు గొప్ప స్థితిలో ఉంటావు. Hallelujah. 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 Most of the people wants promotion. చాలా మందికి వారి ఉద్యోగంలో ఇంకొక స్థాయి కావాలి. Higher position. గొప్ప పొజిషన్ కావాలి వాళ్ళకి. They don't have any increment in their salary. వారికి వాళ్ళ సాలరీలో ఎటువంటి ఇంక్రిమెంట్ ఉండదు. But they live as a nominal Christian. కానీ వారు సాధారణమైన క్రైస్తవులుగా ఉంటారు. If you are nominal Christian, నీవు సాధారణ క్రైస్తవురాలివా? how you will receive your blessing? ఎలాగ నువ్వు దేవుని దీవెనలు పొందుకుంటావు? How you will receive your blessing? ఎలాగ నువ్వు దేవుని దీవెనలు పొందుకుంటావు? If you want to be your family, change, worship God. నీ యొక్క కుటుంబము మారాలనుకుంటే నువ్వు దేవుని ఆరాధించు. You know, when we worship in our family, angels move in your family. దేవుని మన కుటుంబంలో ఆరాధిస్తున్నప్పుడు దేవుని ఆత్మ మన మధ్యలో ఉంటుంది. When you have fights in your family, the demons moves. ఎప్పుడైతే నువ్వు నీ కుటుంబంలో గొడవలు పెట్టుకొని ఉంటావో అప్పుడు దురాత్మలు నీ కుటుంబంలో తిరుగుతుంటాయి. What you want, whether angels movement or demons movement. నీకు దురాత్మలు కావాలా దేవుడు కావాలా? If you want to angels movement, you will receive your peace in your family. దేవదూతలు కానీ నీ ఇంట్లో తిరగాలనుకుంటే నువ్వు దేవుని ఆరాధించు. What you must do? నువ్వు ఏమి చేయాలి? Daily you have family prayer. రోజు మీ కుటుంబంలో కుటుంబ ప్రార్థన కలిగి ఉండండి. Then you will have family peace. అప్పుడు మీ కుటుంబంలో సమాధానం కలుగుతుంది. Your family will be a blessing family. మీ కుటుంబము ఆశీర్వాదములతో ఉంటుంది. If your family will be a blessing family, మీ యొక్క కుటుంబము ఆశీర్వాదములతో ఉంటుంది. You are a blessing person. నీవు ఆశీర్వదింపబడిన You will be a blessing many others. నీవు ఇతరులను ఆశీర్వదిస్తావు. If you want to be a blessing person, what you must do? నువ్వు ఇతరులని ఆశీర్వదించాలంటే నువ్వు ఏం చేయాలి? Worship God. దేవుని ఆరాధించు. Worship God. దేవుని ఆరాధించు. Praise God. దేవుని మహిమపరచు. Praise God. దేవుని మహిమపరచు. You know what God expecting from us? దేవుడు మన పట్ల ఏమి ఆశిస్తున్నాడో తెలుసా మీకు? You know what God expecting from us? మన వలన దేవుడు ఏమి ఆశిస్తున్నాడో తెలుసా? What expecting God is your money?
దేవుడు నీ డబ్బును Is ఆశిస్తున్నాడా? your talent? నీ యొక్క తలాంతులు ఆశిస్తున్నాడా? Is your property? నీ యొక్క సంపదను ఆశిస్తున్నాడా? What God wants from you? నీ దగ్గర నుంచి దేవునికి ఏమి కావాలి? Praise and worship. దేవుని యొక్క మహిమ ఆరాధన కావాలి. Hallelujah. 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 If you pray, worship God very little, you will receive very small. నువ్వు తక్కువగా ఆరాధిస్తే తక్కువ ఆశీర్వాదములను తీసుకుంటావు. If you worship God with wholeheartedly, higher and higher, you will receive more blessings in your life. నీ పూర్ణ హృదయంతో నీవు దేవుని ఆరాధిస్తే అతి గొప్పగా నీవు దీవించబడతావు. Amen. Hallelujah. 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 Are you want to be a good worshipper? నీవు మంచి ఆరాధకుడివి కావాలనుకుంటున్నావా? Yes. Hallelujah. Hallelujah. Then stand up and worship God 2 minutes. అందరూ Shall we all stand up and worship God? అందరూ లేచి దేవుని ఆరాధించండి. Shall we all stand up? అందరూ లేచి Oh God, I want to be a good worshipper. I want to worship you, God. ఓ దేవా, నేను ఒక మంచి ఆరాధకుడిగా కావాలనుకుంటున్నాను. Oh, hallelujah. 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 Just everybody worship God. Oh Lord, I worship you. You are my savior. You are my shepherd. Everybody say, open your heart, open our mouth and praise God and worship God. Hallelujah. అందరూ లేచి నిలబడి నీవే నా కాపరి, నీవే నా ప్రభువు అని చెప్పండి. Hallelujah. Hallelujah. Manduriya Rasi. Oh, hallelujah. Hallelujah. I worship as David worship. నేను దావీదు వలె ఆరాధిస్తాను. Oh, Rikaso Pravishya Raka. If you worship as David worship, you will receive like David blessings. నీవు దావీదు వలె ఎలాగ ఆరాధించావో, అప్పుడు దావీదు ఎలాగైతే ఆశీర్వాదాలు పొందుకున్నాడో నీవు కూడా అలాగా ఆశీర్వాదాలు పొందుకుంటావు. Just check yourself. నీవు పరిశీలించుకో. Are you good worshipper? Are you good worshipper? నీవు మంచి ఆరాధికుడివా? If not, just ask God. God, I want to be a good worshipper. లేదు అంటే దేవుని అడగండి, దేవా నేను మంచి ఆరాధికుడిగా ఉండాలి అని. Everybody open your heart and open your mouth. Oh God, I want to worship you. I want to worship you. I want to worship you, Lord. Hallelujah. Thank you, Jesus. Worship you, Jesus. Give it glory. Hallelujah. Thank you, Jesus. Oh, hallelujah. Oh, hallelujah. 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 Oh, hallelujah. Hallelujah. Glory to God. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Glory to Jesus. యేసయ్యకే మహిమ కలుగును గాక. Please be seated wherever you are. మీరు ఎక్కడున్నా దయచేసి కూర్చోనండి. And this day is the ruling Sunday. ఈ యొక్క ఆదివారము దేవుని కుమారు పరిపాలించే ఆదివారము. This Sunday is the ruling Sunday. ఇది పరిపాలించే ఆదివారము. This means that everything will be coming under the rule of the living God. అంటే ఏంటంటే ఆ ప్రతి ఒక్కటి ఏదైతే ఉందో అది దేవుని యొక్క పరిపాలనలోకి వస్తుంది. Everything which is not listening to you will begin to listen today. నీవు ఏదైతే వినలేదో అదంతా నీకు లోబడుతుంది. Say, this is a ruling Sunday. ఇది పరిపాలించే ఆదివారం అని చెప్పండి. Turn to your neighbor and say, brother, sister, this is a ruling Sunday. అప్పుడు నీ యొక్క పక్కనున్న వ్యక్తి వైపు తిరిగి సహోదరా సహోదరి ఇది పరిపాలించే ఆదివారం అని చెప్పండి. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. And this morning, and I would like to share about the message titled Son of God is ruling. ఈ యొక్క ఆదివారము దేవుని కుమారుడు పరిపాలించు ఆదివారము. Son of God ruling. దేవుని కుమారుడు పరిపాలించే ఆదివారము. You must understand that the Son of God is ruling this entire universe. మీరు అర్థం చేసుకోవాలి ఏంటంటే ఈ యొక్క ప్రపంచాన్ని అంతా దేవుని కుమారుడు పరిపాలిస్తున్నాడు అని. Who is the Son of God? దేవుని కుమారుడు ఎవరు? Jesus Christ is the Son of the living God. యేసుక్రీస్తు దేవుని యొక్క కుమారుడే ఉన్నాడు. Shout to the Son of God. ఆ యొక్క దేవుని కుమారుడు కేకలు వేయండి. Say hallelujah. హల్లెలూయా అని చెప్పండి. Say hallelujah. హల్లెలూయా అని చెప్పండి.
When you understand that the Son of God is ruling, that you will begin to see changes in your life. దేవుని కుమారుడు లోకాన్ని పరిపాలిస్తున్నాడని మీరు అర్థం చేసుకున్నప్పుడు మీరు జీవితంలో మార్పుల్ని చూస్తారు. Many Christians think like this. చాలా మంది క్రైస్తవులు ఈ విధంగా ఆలోచిస్తారు. I have problems in my life. నా జీవితంలో సమస్యలు ఉన్నాయి. Where is God? దేవుడు ఎక్కడున్నాడు? Why the Lord is helping me? దేవుడు ఎందుకు నాకు సహాయం చేయట్లేదు? Can he help me? ఆయన నాకు సహాయం చేస్తాడా? Is he powerful? ఆయన శక్తిమంతుడా? Why he is not helping me? ఎందుకు ఆయన నాకు సహాయం చేయట్లేదు? Today I have a good news for you. ఈ రోజు నేను మీ కొరకు శుభవార్త కలిగి ఉన్నాను. Believe in the Son of God. దేవుని కుమారుడు మీకు నమ్మకం ఉంచండి. The Son of God will begin to rule in your ఆ life. దేవుని కుమారుడు జీవితాన్ని పరిపాలిస్తాడు. Say hallelujah. హల్లెలూయా అని చెప్పండి. Say hallelujah. హల్లెలూయా అని చెప్పండి. Turn your Bible to Luke 1:33. మీ యొక్క పరిశుద్ధ గ్రంథాన్ని లూకా సువార్త 1వ అధ్యాయము 13వ వచనానికి తీయండి. Luke 1:33. లూకా సువార్త 1:33. 1వ అధ్యాయము 33వ వచనము. Bible says like this. పరిశుద్ధ గ్రంథం ఈ విధంగా చెప్తుంది. Jesus will reign over the house of Jacob forever, and his kingdom will have no end. ఆయన యాకోబు వంశస్థులను యుగయుగములు ఏలును, ఆయన రాజ్యం అంతము లేనిదై ఉండునని ఆమెతో చెప్పెను. The angel Gabriel came to Mary, ఆ గాబ్రియేలు దూత మరియ దగ్గరికి వచ్చింది. and Gabriel said, Mary, I have a good news for you. గాబ్రియేలు దూత మరియతో అన్నది, మరియా నీ కొరకు నేను ఒక శుభవార్త కలిగి ఉన్నాను అని. You will conceive and you will have a son, నువ్వు గర్భము దాల్చి కుమారుని కంటావు, and you shall name him Jesus. ఆయనకి యేసు అని పేరు పెట్టు. Then he says something in this verse, ఈ యొక్క వచనంలో ఒకటి చెప్తుంది. and he says that Jesus will rule and reign over the house of Jacob. ఈ యొక్క వచనంలో చెప్తుంది ఆయన యాకోబు వంశస్థులు యుగ యుగములు ఏలును అని. Oh, Jesus will rule. యేసయ్య ఏలుతాడు. He is a ruler. ఆయన పరిపాలకుడు. And he says that his kingdom will have no end. ఆయన రాజ్యానికి అంతము లేదని చెప్తుంది. His kingdom has blessing. ఆయన రాజ్యంలో ఆశీర్వాదములు ఉంటాయి. And his kingdom has healing. ఆయన రాజ్యంలో స్వస్థతలు ఉంటాయి. And his kingdom has salvation. ఆయన రాజ్యంలో రక్షణ ఉంటుంది. And his kingdom has deliverance. ఆయన రాజ్యంలో విడుదల ఉంటుంది. And as you believe in the Son of God, you are a part of this kingdom. నువ్వు దేవుని రాజ్యంలో ఏకమై ఉంటే ఈ యొక్క ఆశీర్వాదంలో నువ్వు ఒకటిగా ఉంటావు. And your blessing will have no end. అన్ని ఆశీర్వాదములకు అంతం ఉండదు. Hallelujah. హల్లెలూయా. Your healing has no ఈ end. యొక్క స్వస్థతకు అంతం ఉండదు. Your deliverance has no ఈ యొక్క end. విడుదలకు అంతం ఉండదు. Because the kingdom of Jesus has no end. ఎందుకంటే దేవుని యొక్క రాజ్యంకు అంతము లేదు కనుక. Bible says Jesus will rule the house of Jacob. పరిశుద్ధ గ్రంథము చెప్తుంది యేసయ్య యాకోబు యొక్క వంశస్థు యుగ యుగములు ఏలును అని. Who is the house of Jacob? ఆ యాకోబు యొక్క వంశస్థుడు ఏది? You are the house of Jacob. నువ్వే యాకోబు యొక్క వంశస్థుడివి. Bible says that you are a son of Abraham. పరిశుద్ధ గ్రంథం చెప్తుంది నువ్వు అబ్రహాము యొక్క వంశంలో ఉన్నావు. You are the family of Jacob. నువ్వు యాకోబు వంశంలో ఉన్నావు. Church is the house of Jacob. సంఘము యాకోబు యొక్క వంశంలో ఉన్నది. And Bible says that Jesus will rule and reign. పరిశుద్ధ గ్రంథము చెప్తుంది యేసయ్య పరిపాలించి ఏలుతాడని. This morning I prophesy that everything will begin to come under his rule. ఈ ఉదయకాలం నేను ప్రవచిస్తున్నాను ప్రతి ఒక్క మోకాలు ఆయన పరిపాలనలో వంగునుగాక. Your problem will come under his rule. ఈ యొక్క సమస్య పరిపాలనలో వంగునుగాక. Your sickness will come under his rule. ఈ యొక్క అనారోగ్యం ఈ యొక్క పరిపాలనలో వంగునుగాక. The demons that torment you will come under his rule. బాధిస్తున్న దురాత్మలు ఆయన రాజ్యంలో వంగునుగాక. Jesus is the King of Kings. యేసయ్య రాజులకు రాజు. He is the Lord of Lords. ఆయన ప్రభువులకు ప్రభువు. He is the son of David. ఆయన దావీదు కుమారుడు. He is the son of ఆయన Abraham. అబ్రహాము కుమారుడు. He is
the Son of the living God. ఆయన సజీవముగా దేవుని కుమారుడు. His name is Jesus Christ. ఆయన పేరు యేసుక్రీస్తు. Clap your hands and worship Jesus. దేవుని ఆరాధించండి. Clap your hands and worship Jesus. చప్పట్లు కొట్టి దేవుని ఆరాధించండి. Oh, thank you, Jesus. యేసయ్యా నీకే వందనాలు. The Son of God is ruling. దేవుని కుమారుడు పరిపాలిస్తున్నాడు. He is ruling your family. ఆయన నీ కుటుంబాన్ని పరిపాలిస్తున్నాడు. Now turn your Bible to Matthew chapter 2:6. మత్తయి సువార్త 2వ అధ్యాయం 6వ వచనము. Matthew 2:6. మత్తయి సువార్త 2వ అధ్యాయం 6వ వచనం. It says, and you, Bethlehem, land of Judah, are by no means least among the leaders of Judah. For out of you shall come forth a ruler who will shepherd my people Israel. Matthew 2:6. అంతటా హేరోదు ఆజ్ఞలను రహస్యముగా పిలిపించి ఆ నక్షత్రము కనబడిన కాలమున. Second verse 5. Matthew 2:5. అందుకు వారు యూదయా బెత్లెహేములోనే ఏలయనగా యూదయా దేశపు బెత్లెహేమా, నువ్వు యూదా ప్రధానుల్లో ఎంత మాత్రము అల్పమైన దానివి కావు. ఇశ్రాయేలును నా ప్రజలు పరిపాలించు అధిపతి నీలో నుండి వచ్చునని ప్రవక్త ద్వారా వ్రాయబడి ఉన్నది. Hallelujah. హల్లెలూయా. What is the situation there? ఇక్కడ పరిస్థితి ఏమై ఉన్నది? The wise men saw a star in the sky. ఆ జ్ఞానులు ఆకాశంలో నక్షత్రాన్ని చూశారు. They were traveling. They came to Jerusalem. వాళ్ళు ప్రయాణిస్తూ యెరూషలేముకు వచ్చారు. And finally they came to King Herod. వాళ్ళు చివరిగా హేరోదు దగ్గరికి వచ్చారు. And they say, where is the king of Israel? ఇశ్రాయేలు రాజు ఎక్కడ అని హేరోదుని అడిగారు. And they inquired, and it is said that it is written in the Bible. అది వాళ్ళు విచారించి అడిగారు అని ఇక్కడ పరిశుద్ధ గ్రంథంలో రాయబడి ఉన్నది. And they have taken a scripture from the Old Testament. వాళ్ళు ఓల్డ్ టెస్టమెంట్ నుంచి స్క్రిప్చర్ తీసుకున్నారు. The scripture says that out of you will come forth a ruler who will shepherd my people. నా యొక్క జనుల నుంచి And Jesus is the ruler. యేసయ్య పరిపాలించువాడు. Hallelujah. హల్లెలూయా. Bible says he is ruling his people. పరిశుద్ధ గ్రంథం చెప్తుంది ఆయన తన ప్రజల్ని పరిపాలిస్తాడు అని. But from where the ruler has come? కానీ పరిపాలించువాడు ఎక్కడి నుంచి వచ్చాడు? He has come from a village called Bethlehem. బెత్లెహేమ్ అనే పల్లెటూరు నుంచి వచ్చాడు. Bethlehem was a very small village in those days. ఆ దినాలలో బెత్లెహేమ్ చిన్న పల్లెటూరు. So much so small that nobody knows about Bethlehem. కానీ అది ఎంత పల్లెటూరు అంటే ఎవరికి ఆ బెత్లెహేమ్ గురించి తెలియదు. But Bible says Jesus was born in Bethlehem. కానీ పరిశుద్ధ గ్రంథం చెప్తుంది యేసయ్య బెత్లెహేములో జన్మించాడని. Because of Jesus, Bethlehem became famous. యేసయ్య వల్ల బెత్లెహేము ప్రఖ్యాతిగాంచింది. In the same way, because of Jesus, you will be prosperous. అదే విధంగా యేసయ్యలో నువ్వు అభివృద్ధి పొందుతావు. Because of Jesus, you will be saved. అదే విధంగా యేసయ్యలో రక్షణ పొందుకుంటావు. Because of Jesus, you will have healing. అదే విధంగా యేసయ్యలో నీకు స్వస్థత కలుగుతుంది. You will be small like Bethlehem village. ఇప్పుడు నువ్వు బెత్లెహేమ్ విలేజ్‌గా చిన్నగా ఉన్నావేమో. No one might be knowing you. నీ గురించి ఎవరికి తెలియదేమో. And you may be unimportant. నువ్వు ముఖ్యమైన వ్యక్తివి కాదేమో. But because you received Jesus, your story will be changing. కానీ నువ్వు యేసయ్యను నమ్ముకున్నావు కనుక నీ యొక్క పరిస్థితి మారబోతోంది. God will change your entire situation. దేవుని యొక్క సమస్త పరిస్థితిని మార్చబోతున్నాడు. A small village become a international village. ఒక చిన్న పల్లెటూరు ఇంటర్నేషనల్ పల్లెటూరుగా మారిపోయింది. How it became international village? అది ఎలా ప్రఖ్యాతిగాంచిన పల్లెటూరుగా మారింది? Bible says that wise men came from Asia. ఆ పరిశుద్ధ గ్రంథం చెప్తుంది ఆ జ్ఞానులు ఏషియా నుంచి వచ్చారు అని. They came from all the way Asia to a small village called
Bethlehem. వాళ్ళు ఆసియా దేశం నుంచి దూరం నుంచి చిన్న బెత్లెహేమ్ అనే పల్లెటూరికి వచ్చారు. Then small village become a international village. ఆ చిన్న పల్లెటూరు ప్రఖ్యాతిగాంచిన దేశంగా మార్చబడింది. Hallelujah. హల్లెలూయా. If Jesus is in you, you will become national, you will become international. దేవుడు నీలో ఉంటే నువ్వు దేశాలుగా వ్యాపిస్తావు. The glory of Jesus will be upon you. దేవుని యొక్క మహిమ నీ మీద ఉన్నది. And people will come to see the glory of God within you. దేవుని మహిమ నీలో ఉండటం ప్రజలు కనుగొంటారు. You will start your business, a very small business. నువ్వు చిన్న వ్యాపారం మొదలు పెట్టినావేమో. But because Jesus is in that business, it will become international business. నువ్వు వ్యాపారంలో యేసయ్య అంటే అది ప్రఖ్యాతిగాంచిన వ్యాపారంగా మార్చబడుతుంది. And people will come from everywhere. They will ask, what is the secret? అనేక మంది జనులు వచ్చి దీనికి రహస్యం ఏంటి అని నిన్ను అడుగుతారు. You will say, there is a ruler. నువ్వు చెప్పచ్చు అప్పుడు పరిపాలించువాడు ఉన్నాడని. There is a king. ఆ రాజు ఉన్నాడని. And his name is Jesus Christ. ఆయన పేరు యేసుక్రీస్తు. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Now turn your Bible to Luke 1:52. లూకా సువార్త మొదటి అధ్యాయం 52వ వచనం. Luke 1:52. లూకా సువార్త మొదటి అధ్యాయం 52వ వచనం. Mary says like this. మరియ ఈ విధంగా చెప్తుంది. He has brought down rulers from thrones and he has exalted those who are humble. సింహాసనం నుండి బలవంతులను పడద్రోసి దీనులను నెక్కించెను. What this king will do? ఈ యొక్క రాజు ఏం చేస్తాడు? If you are arrogant, he will pull you down from your position. నువ్వు తిరుగుబాటు గల వ్యక్తివైతే ఆయన నీ యొక్క స్థాయి నుంచి నిన్ను కిందికి లాగేస్తాడు. But if you are humble, I tell you, he will exalt you. కానీ నువ్వు తగ్గించి ఉన్న వ్యక్తివైతే నిన్ను హెచ్చిస్తాడు. Are you proud of your situation? నీ యొక్క పరిస్థితిని చూసి నువ్వు గర్విస్తున్నావా? Are you prideful because of your money? నీ యొక్క డబ్బులు చూసి నువ్వు గర్విస్తున్నావా? Then God will pull you down. అట్లున్నట్లయితే దేవుడు నిన్ను కిందికి త్రోసేస్తాడు. If you humble yourself, ladies and gentlemen, God will exalt you. సహోదరి సహోదరులారా, మీరు తగ్గించుకున్నట్లయితే దేవుడు మిమ్మల్ని ఘనపరుస్తాడు. How many of you want to be exalted by God? ఎంతమంది దేవుని చేత ఘనపరచబడాలని ఆశపడుతున్నారు? Raise up your right hand. మీ యొక్క కుడి చేతిని పైకెత్తండి. Do you want to be exalted by the living God? జీవము గల దేవుని చేత మీరు ఘనపరచబడాలని ఆశపడుతున్నారా? Do you want to know the secret of God's exaltation? మీరు దేవుని చేత ఘనపరచబడడానికి రహస్యం కావాలా? Then humble yourself. మిమ్మల్ని మీరు తగ్గించుకునండి. Those who humble themselves will be exalted by God. ఎవరైతే ఎవరికి వారు తగ్గించుకుంటారో దేవుని చేత ఘనపరచబడతారు. If you rule your own life, the Son of God will not rule over you. నీ జీవితాన్ని నువ్వే పరిపాలించుకుంటే దేవుని కుమారుడు నీ జీవితాన్ని పరిపాలించడు. But if you submit yourself to the rulership of the Son of God, he will rule over you. నువ్వు దేవుని యొక్క పరిపాలనకు అప్పగించుకున్నప్పుడు దేవుడు నిన్ను పరిపాలిస్తాడు. This ruler is powerful. ఆ యొక్క పరిపాలించేవాడు శక్తిమంతుడు. Such powerful that he can pull down the strongest rulers from higher position. ఆయన ఎంత శక్తిమంతుడు అంటే ఎవరైతే ఎత్తైన స్థాయిలో ఉన్నారో వాళ్ళ కింద పడద్రోయగలడు. When Jesus came into this world, the entire story was changed in the spiritual realm. యేసయ్య లోకానికి వచ్చినప్పుడు ఆత్మలోకంలో సమస్త పరిస్థితి మార్చబడింది. And especially when Jesus died on the cross, things started to change. ముఖ్యంగా యేసయ్య కల్వరి శిలలో మరణించినప్పుడు పరిస్థితులన్నీ మార్చబడ్డాయి. Who was the ruler of this world? లోకాన్ని పరిపాలించింది ఎవరు? The devil was the ruler. ఆ యొక్క అపవాది పరిపాలించేవాడు. Because people were submitting to the devil and the devil was ruling people. ఎందుకంటే ప్రజలు దురాత్మలకి లోపడుతున్నాయి కనుక దురాత్మలు వాళ్ళని పరిపాలించేవాడు. When Jesus
died on the cross, the story changed. కానీ యేసయ్య కల్వరి శిలువలో మరణించినప్పుడు సమస్త పరిస్థితి మార్చబడింది. As he was about to die, what did he say in the Bible? ఆయన మరణించినప్పుడు ఏమి చెప్పాడు? Turn your Bible to John 12:31. మీ యొక్క పరిశుద్ధ గ్రంథాన్ని యోహాను సువార్త 12వ అధ్యాయము 31. John 12:31. Jesus said like this. యేసుక్రీస్తు ఈ విధంగా చెప్పాడు. Now judgment is upon the world. Now the ruler of this world will be cast out. ఇప్పుడు ఈ లోకమునకు తీర్పు జరుగుచున్నది. ఇప్పుడు ఈ లోకాధికారి బయటకు త్రోసివేయబడును. Jesus says that judgment is coming upon this world. యేసుక్రీస్తు చెప్పాడు ఏంటంటే ఈ లోకానికి తీర్పు రాబోతోంది. He says when I die on the cross, God will be executing judgment upon me. నేను కల్వరి శిలువలో మరణించినప్పుడు ఆ యొక్క దేవుడు యొక్క లోకానికి తీర్పు తీరుస్తాడు. And something will happen then. అక్కడ ఒక కార్యం జరుగుతుంది. What will happen? ఏం జరుగుతుంది? He said the ruler of this world will be cast out. ఇప్పుడు ఈ లోకాధికారి బయటకు త్రోసివేయబడును అని. Who is the ruler of this world? ఈ యొక్క లోకాన్ని పరిపాలించేవాడు ఎవరు? The devil. ఆ యొక్క దురాత్మ. When Jesus died on the cross, he kicked the devil out of his throne. దేవుడు శిలువలో మరణించినప్పుడు అపవాదిని తన క్రాలతో త్రోసివేశాడు. He said, I am the ruler. ఆయన చెప్పాడు నేనే పరిపాలించేవాడను అని. Devil, you lost your position. అపవాదిని స్థాయిని కోల్పోయినావు. I paid the price on the cross. నేను యొక్క కల్వరి శిలువలో వెల చెల్లించున్నాను. I satisfied the judgment of God. దేవుని యొక్క ఆ తీర్పుకు నేను లోబడ్డాను. And now salvation is available to people. ఇప్పుడు ప్రజలందరికీ రక్షణ అందుబాటులో ఉన్నది. Devil, I kick you out of your position. అపవాదిని స్థాయి నుంచి నేను త్రోసివేశాను. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Ladies and gentlemen, devil has no ruling over your life. సహోదరి సహోదరులారా జీవితంలో అపవాది ఎంత మాత్రం పరిపాలించలేడు. Oh, shall I tell you one more good news? మీకు ఇంకో శుభవార్త నేను చెప్పనా? You can rule over the devil. మీరే అపవాదిని పరిపాలించొచ్చు. If the devil comes to you, tell him to stand, he will stand. Tell him to sit, he will sit in the name of Jesus. యేసు నామములో అపవాదిని ఎద్దకు వచ్చినప్పుడు మీరు చెప్పండి యేసు నామములో నువ్వు కూర్చో లే అంటే అది లోబడుతుంది నీకు. Because the ruling of the Son of God will be powerful. ఎందుకంటే పరిపాలించు దేవుడు శక్తిమంతుడే అన్నాడు కనుక. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. And you may say, but Jesus is only the God of Christians. కానీ మీరు చెప్పొచ్చు యేసుక్రీస్తు కేవలం క్రైస్తవులకు మాత్రమే దేవుడు అని. Is this correct? అది నిజమా? No. కాదు. Read your Bible, turn your Bible to Romans 15:12. రోమా 15వ అధ్యాయం 12వ వచనానికి మీ బైబిల్ని తెరవండి. Romans 15:12. రోమా 15:12. Bible says like this. పరిశుద్ధ గ్రంథం ఈ విధంగా చెప్తుంది. Again Isaiah says, they shall come the root of Jesse, he who arises to rule over the Gentiles. In him the Gentiles will have hope. మరియు యెషయా ఇలాగ చెప్పుచున్నాడు, యెషయిలో నుండి వేరు చిగురు అనగా అన్యజనులు నేలుటకు లేచివాడు వచ్చును, ఆయన యందు అన్యజనులు నిరీక్షణ ఉంచుదురు. Isaiah the prophet prophesied like this. యెషయా ఈ విధంగా ప్రవచిస్తున్నాడు, the root of Jesse is coming. యెషయి వాళ్ళని పరిపాలించడానికి వస్తున్నాడు అని. Who is the root of Jesse? ఆ యెషయి యొక్క పరిపాలించేవాడు ఎవరు? The root. Who is the root of Jesse? యెషయి యొక్క వేరు చిగురు ఎవరు? Jesus is the root of Jesse. యేసయ్యనే వేరు చిగురు. And he says, he who arises to rule over the Gentiles, in him they Gentiles will have hope. అన్యజనులు ఏలుటకు లేచివాడు వచ్చును, ఆయన యందు అన్యజనులు నిరీక్షణ ఉంచుదురు. And this verse says that Jesus is ruling over the Gentiles. ఈ యొక్క వచనం చెప్తుంది ఏంటంటే అన్యజనుల్ని పరిపాలించేవాడు వచ్చును అని. Whether you believe or not, Jesus is the Lord over you. మీరు నమ్మినా నమ్మకపోయినా యేసు క్రీస్తు
యేసు మీ యొక్క దేవుడై ఉన్నాడు. You demons, whether you believe or not, the truth is Jesus is Lord over the demons. అపవాది నువ్వు నమ్మినా నమ్మకపోయినా నీ పట్ల దేవుడు అధికారి అయి ఉన్నాడు. Hallelujah. హల్లెలూయా. If people believe Jesus, you will have Jesus as Lord over you in this world. ప్రజలు లోకంలో దేవుడు యేసయ్య నిజమైన దేవుడని ఒప్పుకున్నప్పుడు ఆయన వారి జీవితంలో యేసయ్య దేవుడుగా ఉంటాడు. But if you don't believe here, at least you will confess in hell that Jesus is Lord. మీరు ఇక్కడ నమ్మకపోయినా కానీ నరకంలో ఖచ్చితంగా ఒప్పుకుంటారు యేసయ్య నిజమైన దేవుడు అని. Jesus is a ruler over all the Gentiles. ప్రతి ఒక్కరిని పరిపాలించువాడు యేసుక్రీస్తు అని. He is the king over every country. ప్రతి ఒక్క దేశానికి ఆయన రాజు అని. And he is the king of kings. ఆయన రాజులకు రాజు. Hallelujah. హల్లెలూయా. This is the ruling Sunday. ఇది పరిపాలించు ఆదివారము. And this morning I am teaching you the ruling of the Son of ఈ God. యొక్క ఆదివారం నేను ప్రవచిస్తున్నది ఏంటనగా దేవుని కుమారుడు పరిపాలిస్తాడు అని. Once Jesus was in the boat. ఒకనొక కాలంలో యేసయ్య పడవలో ఉన్నప్పుడు And he was sleeping. ఆయన నిద్రిస్తున్నాడు. And disciples were with him. శిష్యులు ఆయనతో ఉన్నారు. And Bible says suddenly there was a cyclone in the ocean. పరిశుద్ధ గ్రంథం చెప్తుంది అకస్మాత్తుగా గాలి తుఫానులు సముద్రంలో ఎగిసిపడ్డాయని. And disciples were in tension. శిష్యులు ఆపదలో ఉన్నామని టెన్షన్ పడుతున్నారు. They came to Jesus and said, "Get up, wake up. వారు యేసయ్య దగ్గరికి వచ్చి లేయి అని పిలుస్తున్నారు. We are about to perish." మేము నశించిపోతున్నాము. And Jesus got up. అప్పుడు యేసయ్య లేచాడు. He just turned to the wind. వాళ్ళు యేసయ్య గాలి తుఫాను వైపు తిరిగి And Jesus turned to the cyclone. ఆ యొక్క గాలి తుఫాను వైపు తిరిగి He said like this. ఆయన ఈ విధంగా చెప్పాడు అని. And Bible says the wind stopped and cyclone was stopped. అప్పుడు పరిశుద్ధ గ్రంథం చెప్తుంది ఆ యొక్క గాలి తుఫాను నిమ్మలమాయెను అని. He was executing his ruling over the wind and cyclone. ఆయన పరిపాలన ఆ యొక్క గాలి తుఫానుల మీద ఆయన చూపించాడు. And he is so powerful that the wind and cyclone listened to his command. ఆయన ఎంత శక్తివంతుడు అయితే గాలి తుఫానులు కూడా ఆయన యొక్క ఆజ్ఞలకు లోబడ్డాయి. Even today Jesus is saying to your problem. ఈ రోజు కూడా దేవుడి యొక్క సమస్యలతో చెప్తున్నాడు. He say problems, whoosh. సమస్య అని. Demons, అపవాది అంటున్నాడు. debts, అప్పులు అని. his power is almighty power. ఆయన శక్తి సర్వశక్తిమంతమైనది. And he will deliver you from your issues. ఆయన నీ యొక్క సమస్యల నుంచి నిన్ను విడిపిస్తాడు. But what you have to do? మీరు ఏం చేయాలి? You have to submit to his authority. ఆయన అధికారానికి మీరు లోబడాలి. If you try to rule your life, nothing will happen. మిమ్మల్ని మీరు పరిపాలించుకుంటే ఏమీ జరగదు. But come under the ruling of the Son of God. దేవుని యొక్క కుమారుడు పరిపాలనలో మీకు వస్తే And he will rule in and through you. ఆయన నీలో నీ జీవితంలో పరిపాలిస్తాడు. And one day one demonized man is sitting in the church. ఒక రోజు దురాత్మలు పట్టిన ఒక ఆయన సంఘంలో కూర్చున్నాడు. And Jesus came into synagogue. యేసుక్రీస్తు ఆయన దగ్గరికి వచ్చాడు. He came into that synagogue, Samaj Mandiram. సమాజ మందిరం దగ్గరికి ఆయన వచ్చాడు. And as he was preaching the message, the demon was exposed. ఆయన వాక్యం చెప్తుండగా ఆ దురాత్మ బయలుపరచబడింది. If suppose a demon is exposed in our church, what our pastors will do? మన యొక్క సంఘంలో దురాత్మలు బయటపడితే మన యొక్క కాపర్లు ఏం చేస్తారు? They will say, take him out. వాళ్ళు అంటారు ఆయనను బయటికి తీసుకెళ్ళండి. You see, they take the people out. అప్పుడు ప్రజలు ఆయనను బయటికి తీసుకెళ్ళిపోతారు. What Jesus did? కానీ యేసయ్య ఏం చేశాడు? He took the demon out. ఆయన దురాత్మను బయటికి తీశాడు. He kept the person inside. He took the demon out. ఆయన యొక్క మనుషుల లోపలికి పిలిచి ఆయనలో ఉన్న దురాత్మను బయటికి తీసివేశాడు. But what our people will do? కానీ మన ప్రజలు ఏం చేస్తారు? They will keep the person ఆయన out. ఆ యొక్క మనిషిని బయటికి త్రోసేస్తారు. You may be afraid of demons, మీరు దురాత్మలకి భయపడతారా? but
But Jesus is not afraid. కానీ యేసుక్రీస్తు భయపడడు. The demon said like this. ఆ యొక్క అపవాది ఈ విధంగా చెప్పింది, What business do we have with you, Jesus of Nazareth? నీకు నజరేయుడైన యేసుక్రీస్తు ఏం వ్యాపారం ఉన్నది అని. I know that who you are. నాకు తెలుసు నువ్వు ఎవరో. You are the Holy One of God. నువ్వు దేవుని యొక్క పరిశుద్ధుడవు. And Jesus said, keep quiet, come on. మౌనంగా ఉండి బయటికి రా అని యేసయ్య చెప్పాడు. And the demon could not stand before the ruling power of Jesus. యేసుక్రీస్తు పరిపాలన అపవాది ఎంత మాత్రం నిలబడలేకపోయింది. And the demon fell down. అప్పుడు అపవాది పడిపోయింది. Fire was burning. అప్పుడు అగ్ని రగులుతోంది. And the demon said, I cannot stay here. అప్పుడు అపవాది అనేది నేను ఇక్కడ ఉండలేను. As long as Jesus doesn't come, I can do anything. యేసయ్య ఇక్కడికి రాకపోతే నువ్వు ఏమి చేయలేవు. But when Jesus comes, my time is over. కానీ యేసయ్య వచ్చినప్పుడు నా యొక్క సమయం అయిపోయింది. And the demon went out. అప్పుడు దురాత్మ బయటికి వెళ్ళిపోయింది. Even today I command every demon to come out of you in Jesus' name. ఈ రోజు నేను ఆజ్ఞాపిస్తున్నాను, ప్రతి ఒక్క దురాత్మ నీలో నుంచి బయటికి వచ్చును గాక. Ladies and gentlemen, we see the ruling power of Jesus. సహోదరి సహోదరులారా, యేసయ్య పరిపాలన మీరు పొందుకొనమని ఆజ్ఞాపిస్తున్నాను. And his ruling is a universal ruling. ఆయన యొక్క పరిపాలన యూనివర్సల్ పరిపాలన, సార్వత్రిక పరిపాలన. సార్వత్రిక పరిపాలన. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. Bible says many things about Jesus. పరిశుద్ధ గ్రంథము యేసయ్య గురించి చాలా విషయాలు చెప్తుంది. And he was having rule and authority even over death. ఆయన మరణించినప్పుడు కూడా ఆయనకి ఆ యొక్క అధికారం ఇవ్వబడింది. Lazarus was in the grave for 4 days. ఆ యొక్క లాజరు సమాధిలో 4 రోజులు ఉంచబడ్డాడు. Jesus came and said, Lazarus, come out. కానీ యేసయ్య వచ్చి లాజరు బయటికి రా అన్నప్పుడు And Lazarus came out. లాజరు బయటికి వచ్చాడు. And today the Lord is saying, let your problem come out. ఈ రోజు యేసయ్య నీతో చెప్తున్నాడే, నీ సమస్య బయటికి వచ్చును గాక. Let demons come out. దురాత్మలు బయటికి వచ్చును గాక. Let your debts come ఈ out. యొక్క అప్పులు బయటికి వచ్చును గాక. You will be free like Lazarus. లాజరు లాగా నువ్వు విడుదల పొందుకుందువు గాక. Hallelujah. హల్లెలూయా. Hallelujah. హల్లెలూయా. You may say, I don't have money in my house. మీరు అనొచ్చు, నా యొక్క కుటుంబంలో డబ్బు లేవు అని. You may say, I don't have rice bag in my rice bag. మా ఇంట్లో అన్న బియ్యం లేవు అని. And you may say, how do I live? నేను ఎలా జీవించాలి? Believe Jesus, he will rule over you. ఆయన యేసయ్యను నమ్మండి, ఆయన మిమ్మల్ని పరిపాలిస్తాడు. There was a time Jesus was teaching almost 20,000 people. 20,000 మందిగా యేసయ్య బోధిస్తున్న యొక్క సమయం ఉన్నది. They were staying there for 3 days. వాళ్ళు అక్కడ 3 రోజుల నుంచి ఉన్నారు. And disciples says, Lord, Lord, send them out. శిష్యులు అన్నారు, ప్రభువా వారిని పంపించేయని. And how can we supply them? వాళ్ళకి ఎలా మేము సప్లై చేయగలము? Jesus said, you feed them. వాళ్ళని మీరు పోషించండి. They said, we can't do it. వాళ్ళు అన్నారు, మేము చేయలేము అది. And there is one boy who has 2 fish and 5 loaves. ఒక కుర్రవాడి దగ్గర ఒక 2 చేపలు 5 రొట్టెలు ఉన్నాయి. And Jesus took them. యేసయ్య వాటిని తీసుకున్నాడు. He used his ruling power. ఆయన పరిపాలించే శక్తిని దాని మీద ఉపయోగించాడు. He blessed it and said, multiply. ఆయన ఆశీర్వదించి దాన్ని విస్తరించు అని చెప్పాడు. So much so multiplied that 20,000 people ate full of stomach. ఎంతగా విస్తరించిందంటే 20,000 మందిగా దాన్ని భుజించారు. And after that 12 baskets were filled with food. దాని తర్వాత 12 గంపలు దాన్ని నింపారు. That is the power of Jesus. అదే యేసు
ఇశ్రాయేలు యొక్క శక్తి అయినది. Today I prophesy that your rice will be multiplied in the name of the Lord Jesus. ఈరోజు నేను ప్రవచిస్తున్నాను, మీ యొక్క బియ్యపు గింజలు ఎంత మాత్రము విస్తరించును గాక. I prophesy that your work will be multiplied ఈ యొక్క పని విస్తరించును గాక. in the name of the Lord Jesus. ప్రభువైన యేసుక్రీస్తు నామములో Stand up wherever you are. మీరు ఎక్కడున్నా లేచి నిలబడండి. Stand up wherever you are. మీరు ఎక్కడున్నా లేచి నిలబడండి. The Son of God is ruling you. దేవుని కుమారుడు నిన్ను పరిపాలిస్తున్నాడు. And just submit yourself to his ruling. మీరు ఆయన పరిపాలనకు లోబడి ఉండండి. And say, Lord, I will listen to you. అని చెప్పండి, యేసయ్యా నేను నీకు లోబడతాను అని. I will follow you. నేను నిన్ను వెంబడిస్తాను. Just open your mouth and make some declarations. మీరు నోరు తెరిచి దేవునికి ఒప్పుకోనండి. And say, I will listen to you. నేను మీకు మీ మాట వింటాను అని చెప్పండి. I will follow your word. మీ యొక్క వాక్యాన్ని నేను అనుసరిస్తానని చెప్పండి. I will be submitting to you. నేను నీకు లోబడతానని చెప్పండి. I will change my నా life. యొక్క జీవితాన్ని మార్చుకుంటాను. And this morning, the ruling power of the Lord will be coming upon you. ఉదయకాలం పరిపాలించే శక్తి నీ మీదకి వస్తుంది. And every sickness be healed in the name of Jesus. ప్రతి అనారోగ్యం యేసుక్రీస్తు నామములో స్వస్థపరచబడుతుంది. Even if you are watching by Facebook Live, receive your healing in the name of the Lord Jesus. ఈ ఫేస్బుక్ లైవ్ చూస్తున్నట్లయితే నీ యొక్క స్వస్థత యేసుక్రీస్తు నామములో పొందుకో. Every demon is coming out right now in the name of the Lord Jesus. ప్రతి ఒక్క దురాత్మ ఇప్పుడు యేసుక్రీస్తు నామములో బయటికి వచ్చును గాక. I speak restoration. నేను పునరుద్ధరణను పలుకుతున్నాను. I speak changes in your నీ life. జీవితంలో మార్పును పలుకుతున్నాను. I command the debts to be నీ cancelled. యొక్క అప్పు క్యాన్సిల్ అవ్వను గాక అని పలుకుతున్నాను. I prophesy that changes will be taking place. నీ యొక్క జీవితంలో మార్పు కలుగును గాక అని పలుకుతున్నాను. Wherever you are, let the power of God touch you. నువ్వు ఎక్కడున్న దేవుని యొక్క శక్తి నిన్ను తాకును గాక. Be delivered. విడిపింపబడు. Be delivered. విడిపింపబడు. Be set free. మీరు స్వతంత్రులుగా కండి. Be healed. స్వస్థత కలగండి. In the name of Jesus. యేసుక్రీస్తు నామములో. Wherever you are, put your right hand on your head. మీరు ఎక్కడున్న మీ యొక్క కుడి చేతిని మీ యొక్క తల మీద ఉంచుకోనండి. Now I'll be releasing the ruling anointing. నేను ఇప్పుడు పరిపాలించే ఒక అభిషేకమును మీ మీద విడుదల చేస్తాను. The Son of God is a ruler. ఆ యొక్క దేవుని కుమారుడు పరిపాలించువాడు. He will begin to rule over you. ఆయన నీ జీవితాన్ని పరిపాలిస్తాడు. When he rules over you, everything will begin to change in your family. ఆయన నిన్ను పరిపాలించినప్పుడు నీ కుటుంబంలో సమస్తము మార్చబడతాయి. Right now, wherever you are, I release the anointing of ruling upon you. మీరు ఎక్కడున్నా ఇప్పుడే పరిపాలించే అభిషేకమును మీ మీద కుమ్మరిస్తున్నాను. Everything of the devil must come out from you. దురాత్మలు కలిగి ఉన్నది ఏదైనా ఉన్నట్లయితే యేసుక్రీస్తు నామములో బయటికి రమ్మని ఆజ్ఞాపిస్తున్నాను. Right now, in the name of the Lord Jesus. ఇప్పుడే యేసుక్రీస్తు నామములో. Right now, in the name of the Lord Jesus. ఇప్పుడే యేసుక్రీస్తు నామములో రమ్మని ఆజ్ఞాపిస్తున్నాను. I speak deliverance. నేను విడుదలను ప్రకటిస్తున్నాను. I speak deliverance. నేను విడుదలను ప్రకటిస్తున్నాను. Receive your deliverance. మీ యొక్క విడుదలను పొందుకోనండి. Receive your deliverance. మీ యొక్క విడుదలను పొందుకోనండి. In the name of Jesus. యేసుక్రీస్తు నామములో. In the name of Jesus.